สบายดีพี่น้อง หลังจากที่เก็บผักแล้วเรียบร้อยเนาะ ก็จัดแจงแล้วแหละ สิไปไสป้าเมา สบายดีพ่อแม่พี่น้อง ก็สิเตรียมไปนะคลองไผ่เนาะ หน้าป้าเมามันคือเป็นจังซั่น กล้องข่อยเป็นหยัง หน้าข่อยเป็นหยัง หน้าข่อยขี้ร้ายบ่ นี่กล้องข่อยพัดเป็นหยังไปเฮ็ดให้หน้าป้าเมาขี้ร้าย ว้า ตัวจริงแล้วโลดงาม เอาเลย งงนำกล้องเด้ป้าเมา ฮะ แล้วหยุดไว้เด้อ คันข่อยพาไปเก็บผักนำเจ้า แป้งข่อยก็บ่ได้ปะ ตื่นตั้งแต่ตี 5 พี่น้อง หลังจากจัดแจงแล้วเนาะ แม่น หลายเวียกอีหลียังวะ จัดแจงแล้ว แล้วก็สิแบ่งไว้แจกนาโมงนำ แล้วก็สิไปวัดนาคลองไผ่นำพี่น้อง สิไปแจกวัดนาคลองไผ่นำพี่น้อง เพราะว่ามื้อนี้วัดนาคลองไผ่เฮ็ดวัดเนาะ ส่วนนาโมงเฮาหยุด มื้อนี้บ้านนาโมงหยุด แต่ว่าสิให้พ่อใหญ่บ้านประกาศให้คนลงมาเอาของ แม่น้องลิงนี่สิส่งซาถากับสระผมถา ลูกค้าเขาแต่เช้าพี่น้อง เฮ้ย เจ้า ขามาแต่เช้า ก็เลยสิ ถาอยู่พี่ ป้าเมา บ่แม่น แม่น้องลิง อันสิส่งซาถาพี่น้อง แม่ ส่วนบ่าวแพง น้องแตง สาวพร สิไปแจกอยู่วัดนาคลองไผ่ ให้เข้าสองวัดพี่น้อง มื้อนี้งานวันเกิด แบ่งกันเนาะพี่น้อง มันก็ คุณแม่ละไม้เนาะ เรียบร้อย สิเฮ็ดบุญอยู่สองวัดมื้อนี้ พี่น้อง บาดนี้เรียบร้อยเนาะ เป็นได้พี่น้อง สิไปพุ้นแหละ ปากก็เปลี่ยนสีเลยได้พี่น้อง หน้าสีนวลๆจักหน่อย สีขาวๆจักหน่อย แม่นแหละ นวลเนียน เอาแป้งเด็กมาทา พุ้นแหล้ว แดง ปากกะสีสมไปทาของแม่น้องลิงลิง ไปพี่น้อง ไปเจอกันอยู่นาคลองไผ่เนาะ แม่นแหละ ไปทำบุญวันเกิดคุณแม่ละไม้ มื้อนี้เข้าให้สองวัดเลย แม่น ไป สบายดีพี่น้อง สบายดี FC บ่าวแพงเบิดสุคนเนาะ ตอนนี้บ่าวแพงก็มาฮอดอันวัดนาคลองไผ่เป็นที่เรียบร้อยเนาะ มาในเนื่องโอกาสวันเกิดของคุณแม่ละไม้เนาะ คุณแม่ละไม้ เอาผักมาแจกพี่น้อง สาวพรกับป้าเมา สาวพรก็มาสมทบอยู่นี่เนาะ เพิ่นก็ถ่ายคลิปเอาแหน่ ไปเบิ่งคลิปเพิ่นนำเด้อพี่น้องเด้อ สาวพรทิพย์เนาะ ไปฝากติดตามรับชมคลิปเพิ่น แพงก็สิมาอัปเดตนำเนาะ แล้วก็สิเอาผักมาแจกนำพี่น้อง เอาผักมาแจกนำครูบา ป้าเมา ชาวบ้านเพิ่นก็ลงมาต้อนรับสู้อัดสวดพี่น้องเอ้ย อยู่คลิปสาวพรทิพย์พุ้นเนาะ มาบ้านนาคลองไผ่เทื่อใดอบอุ่นเทื่อนั้นพี่น้อง ชาวบ้านต้อนรับ จั่งใดก็ในเนื่องวันเกิดของคุณแม่ละไม้ก็คือว่าพี่น้อง ให้เพิ่นสุขภาพเข้มแข็งเนาะ ขอให้ร่ำรวยร่ำรวยตลอดไปคุณแม่ ความเจ็บอย่าได้ ความไข้อย่ามีเนาะ จั่งใดก็ให้อยู่ดีมีแฮงเนาะ นี่คือเป็นโชคอันประเสริฐพี่น้อง โชคเป็นอันประเสริฐเนาะ บ่เจ็บบ่ไข้นี่ คือโชคอันประเสริฐแหละพี่น้อง เฮ็ดหยังก็ได้ ถ้าเฮามีเงินมีคำก็เจ็บไข้ก็บ่แม่นโชคพี่น้องเอ้ย เดี๋ยวบ่าวแพงสิพาไปเบิ่งเนาะ ว่าเพิ่นซื้อหยังมันหยังแหน่แหละเนาะ มื้อนี้ก็เอาผักมาแจกนำ แล้วก็สิมาอัปเดตนำเนาะพี่น้อง ให้พี่น้องได้เห็นได้เบิ่งนำกันเบิดสุขุสุคนเด้อพี่น้อง ตอนนี้เพิ่นกำลังเฮ็ดโครงขึ้นไปเนาะ ลายบังตาเพิ่นก็ติดเป็นที่เรียบร้อยแล้วพี่น้อง ลายบังตาก็แล้วเนาะ อันที่เพิ่นขาดเหลือ ขาดกะที่แน่ๆก็คือเหล็กเนาะ เหล็ก ทีมงานสร้าง อันนี้ก็เป็นเหล็กที่เพิ่นซื้อมาได้จากเงินญาติโยมเนาะ ของ FC ที่สมทบทุนมาสร้างวัด เพิ่นก็ได้ไปซื้อมา อันนี้ก็ญาคูเพิ่นก็มาเบิ่งงาน FC บ่าวแพงเนาะ อันนี้ก็ขอมุกขอบใจทางโยมแพงเพิ่นมาแจกผักเนาะ แม่น เป็นวันเกิดของ ขอมุกขอบใจนำทางโยมแม่ละไม้เนาะ แม่น เพิ่นมาเป็นเจ้าภาพเจ้าศรัทธาแจกแนวอยู่แนวกินให้ออกตนญาติโยมผู้มาเฮ็ดเวียกอยู่วัดอยู่วาเนาะ ก็ขอมุกขอบใจทางโยมแม่ละไม้เด้อ แม่น มื้อนี้ก็ วันเกิดเพิ่นบ่ โดย โอ้ ให้อยู่ดีมีแฮงเด้อโยมแม่เด้อ ปราศจากโรคภัยไข้เจ็บ ให้มีแต่ความสุขความเจริญ วันเกิดก็ได้ให้ปราศจากโรคภัยไข้เจ็บ ให้มีอายุวรรณะสุขะพละ ปฏิภาณสมบัติหมั้นยืน หมั้นยืนเด้อ โยมแม่ละไม้เด้อ ขอบมุกขอบใจหลายๆ สาธุเนาะ นี่เพิ่นเฮ็ดหยัง แม่ครู อันนี้เพิ่นหล่อลาย เพิ่นหล่อลายบังตาบ่ บ่ ลายเสาเลย เพิ่นหล่อลายเสา มาเบิ่งพี่น้อง เพิ่นแกะสลักหล่อลายนี่ ก็สิมีช่างหล่อลาย ปูนนี่ใส่น้ำมันบ่ครูบา แม่น ใส่น้ำมัน อ๋อ เพื่อบ่ให้มันติดบล็อกเลย แม่นเนาะ นี่สิเป็นทีมช่างหล่อลายเนาะ ลายนี่พี่น้อง ลายแบบนี้แหละ ลายประตู ลายประตู นี่ก็เป็นพระประธานโครงกำลังเฮ็ดเนาะ เฮ็ดสร้าง บ้านนาคองไผ่ คือบ่าวแพงว่าเอาไปให้เป็นบ้านน้อยพี่น้อง แต่ใจศรัทธาในพระพุทธศาสนา เก็บเล็กเก็บน้อยเนาะ มีน้อยใส่น้อย มีหลายใส่หลาย ซอยกันพี่น้อง ได้วัดบักใหญ่เติบได้พี่น้อง บ่ได้น้อยพอปานใดได้ ถึงสิเป็นหมู่บ้านน้อยๆ ก็ได้ ใจใหญ่ออกต้นญาติโยม แม่น เอฟซีเอ้ย เชิญชวนออกต้นญาติโยมคือเก่าเนาะ ผู้ที่ใจบุญใจกุศล อยากร่วมสร้างนำกระทำบุญ เพราะว่าเหล็กเฮาก็ยังบ่ทันพออยู่ปัจจุบันอยู่ ออกต้นญาติโยม ครับ ยังบ่ทันได้ไปซื้อ เพราะว่ายังบ่ทันมีเวลาไปซื้อออกต้นญาติโยม โดย งานหลายเนาะ แม่น ถ้าออกต้นญาติโยมท่านใด เอฟซีท่านใด อยากร่วมสร้างนำกระทำบุญ ก็ขอเชิญเจริญพรเด้อ ออกต้นญาติโยมเด้อ ทางวัดนาคองไผ่เฮาก็ยินดีต้อนรับ หรือว่าทางอาตมาก็ยินดีต้อนรับเนาะ ออกต้นญาติโยม ผู้ที่สิมาทำบุญทำทาน ร่วมอาตมา หรือว่าร่วมชาวบ้านนาคองไผ่ โดย ก็ขอเชิญเจริญพร ร่วมซื้อเหล็กเส้นหนึ่งก็แล้วแต่ออกต้นญาติโยม ตามกำลังศรัทธาเนาะ ออกต้นญาติโยมเนาะ โดย ขออวยไส้ให้พร อยู่ดีมีแฮงเบิดทุกผู้ทุกคน เอฟซีบ่าวแพงเนาะ โดย ปราศจากโรคภัยไข้เจ็บ มีแต่ความสุขกายสบายใจ ปรารถนาสิ่งใดสิ่งหนึ่งที่บ่ผิดศีลธรรม ก็ให้ได้สมความมุ่งมาดปรารถนาทุกท่านทุกคนด้วยเถิด สาธุ อันนี้คือสิเห็นไหมพี่ อันนั้นปันลม ปัดลม เพิ่นก็หล่อเอง เฮา พี่น้อง สิเอาเหล็กขึ้นแล้วเฮาสิใส่ปัดลมเลย ปัดลมเพิ่นก็หล่อเองในวัดเลยพี่น้อง บ่ต้องซื้อเนาะ เพิ่น อ๋อ เพิ่นมีช่างพร้อมพี่น้อง แม่น กับครูบาอาจารย์เฮาในวัดนี่แหละ เพิ่นเป็นช่างเฮ็ดเอง โดย กำลังหล่อ เพราะว่าตอนนี้ยังถ่าไม้อยู่ เฮาสิได้ขึ้นหลังคาแล้วแหละ อีกบ่ดนดอก ออกต้นญาติโยม แม่น กำลังถ่าไม้ เพราะว่าเฮาสิเอาขึ้นไปซ่อมแซม แม่นแล้ว ตัวเทิงเนาะ เพราะว่ามันกะแต่ปีกายพุ้นนะ มันทันดอกแล้ว เออ ย่านมันผุมันดอกแล้ว มันสิเสี่ยงตกลงมา เสี่ยงเจ็บ แม่น เสี่ยงเจ็บ เพราะมันสูงนะ ออกต้นญาติโยม มื้อนี้ก็เป็นบุญเดือนสามเนาะ บุญ ออกมาซ้ำคำ แม่น เดือนสาม ผู้ไทย ผู้ไทย เพราะว่าก็ออกต้นญาติโยมเพิ่นก็บ่ได้ลงมาหลาย แม่น เพิ่นก็ไปบุญไปอันนั้นแน่ เขาเสียชีวิตอยู่แล้ว แม่น พอดีงานวันเกิดคุณแม่เนาะ ทางนี้ก็มีบุญใหญ่ แม่น ถ้ามาตรงกันคักเนาะพี่น้องเนาะ บุญ แม่น ผู้ไทยเด้ เดือนสามออกใหม่สามค่ำ ก็บุญบ้านเฮา นี่ค่ะ เพิ่นเลาะเบิ่งบังตาเรียบแล้ว เรียบร้อยเบิดแล้ว ออกต้นญาติโยมบังตา บังตาเบิ่งแล้ว สาวพรทิพย์ สบายดีพี่น้อง มาถ่าบ่าวแพงนะพี่น้อง ปลุกตี 5 บ่มาพี่น้อง มาเอา 8 โมงเช้าเนาะ มันหนาวพี่น้องเอ้ย ตี 5 บ่ยอมลุก นอนกำลังฝันหวานตี 5 อุ้ย พี่น้องเอ้ย ฝันฮอดใสเด้เนาะ สาวพรข่อย โอ้ย บ่มีตอนคน เดี๋ยวสิพาไปเบิ่งบ่องผักเนาะพี่น้องเนาะ มื้อนี้ มื้อนี้วันเกิดเอื้อยเนาะ มื้อนี้ก็เป็นวันเกิดของเอื้อยเนาะ ตรงกับมื้อออกใหม่สามค่ำเดือนสามพี่น้อง บุญใหญ่เนาะ สุขภาพแข็งแรงเด้อ อายุหมั้นขวัญยืนเนาะ ความเจ็บอย่าได้ ความไข้อย่ามีเด้อเด้อ ขอให้เจ้ามีแต่ความสุขความเจริญ หาเงินหาคำกะให้รุ่งให้เรืองไปเมือหน้าเนาะ สาวพรก็บ่มีหยังสิตอบแทนเอื้อยเนาะ สิ่งที่เอื้อยช่วยเหลือผ่านๆ มากะบ่มีแนวตอบแทน มีแต่คำอวยพรให้เอื้อยอยู่ดีมีแฮง สุขภาพแข็งแรง ไปบ่องแจกผักเลยพี่น้อง บัดนี้ เดี๋ยวสิพาไป ป้าเมากำลังจัดแจงกับแม่บ้านแม่ครัว งานแม่ครัวก็สิแจกให้วัดให้เพิ่น ไว้แบ่งกันกินเนาะ อันนี้ก็สิเพิ่นสิมาซอยผักเนาะ พี่น้องเอ้ย ผัก แซ่บกับจาน จานกะอึกกระทึกกับปลา กุมปลาบ่ อยากมานำเอื้อย ปลาบ่พอลูกค้าว่าซั่น เดี๋ยว ปลาบ่พอลูกค้า ขายดีพี่น้องเอ้ย จาน ปลาบ่พอลูกค้าเอานะ นี่ก็สิให้เพิ่นแบ่งกันเนาะพี่น้อง แตงโมนำเลยสิให้ แตงโมนี่สิให้กินนำกันในวัดเนาะ อันผักนี่ก็แบ่งไว้เฮ็ดกับข้าวอยู่วัดนี่ แล้วก็สิให้เพิ่นแบ่งกันเมือปลูกหรือว่าเมือกิน ก็แล้วแต่ เอานะแม่ แม่ โอ้ แม่เอาโลดเด้อ ผู้ละกำ บัดเหลือหากลับไปแจก ก็ให้เอิ้นบอกพี่น้องลงมาเอา มีแม่เฒ่าปอยได้พี่น้องมานี่ คนละกำเด้อ แม่เฒ่าปอยเนาะ เอ้ย แม่เฒ่าปอย โอ้ย มันตายแล้ว แม่เฒ่าปอย หากระจ้องละปอยละพี่น้อง หากระจ้องละปอยละบาดนี้ แสดงว่าบ่ได้เอาเด้อนะ ฟังคักๆ เด้อ แม่เฒ่าปอย หากระจ้อง มื้อนี้ถ้าบ่มีป้าเม้า งานดีๆ คือสิบ่คึกคักเนาะพี่น้อง ก่อนอื่นกะ บ่าวแพงก็ขอขอบอกขอบใจไปทางป้าเม้าที่ตื่นพร้อมบ่าวแพงเนาะ ตี 4 มานำบ่าวแพงตะลอนตะลอนแต่เดิกๆ ดีค่ะ ตื่นตั้งแต่ตี 4 ขอบอกขอบใจป้าเม้าที่สละเวลาอันมีค่าเนาะ มาเก็บผักนำน้องตั้งแต่ตี 4 มีการว่า หน้าป้าเม้าเป็นหยังคือบ่งาม ห้วย บ่ได้ทาแป้ง แล่นมาทาแป้ง ทาสติ๊กใหม่ได้นี่ ก็แต่หายกล้องว่ากล้องเป็นหยัง หายกล้องแล้วเนาะ กล้องป้าเม้าหน้า เจ้าของแนมเบิ่งคือหน้างาม มาเบิ่งในกล้องคือบ่งาม หายกล้องแล้วบาดนี้สิไปหายไผ อีแท้ อีแท้หน้าบ่ได้ทาหยังพี่น้อง ตื่นเต้น ตื่นแต่ตี 4 มาก็หุงข้าวหุงปลากวาดเฮือนเนาะ จังได้ไปเก็บผัก สบายดีแล้วบ่ลูก สบายดี ยังมีอยู่ป่ะ ยังมีอยู่เนาะ เออ แล้ว พี่น้อง เลยจบ นี่ชาวบ้านเพิ่นมา โอ้ มา บ่าวแพงมาอันวัดนาคองไผ่เทื่อใดม่วนเทื่อนั้นพี่น้อง มันมีแนวดึงดูดให้มาตลอดได้เดี๋ยวนี้นะ อันผู้ใดมาอยู่ในวัดนี่เอาโลดเด้อ ผู้ละกำเด้อ โดยเรื่องหากะ จังได้กะก่อนอื่นกะ วันเกิดของคุณแม่กะเฮ็ดให้ชาวบ้านสองบ้านเนาะ บ้านนาโมงกะอิ่ม แม่มามัด อิ่มทั้งบุญพี่น้อง มื้อนี้กะมื้อบุญ ได้ทั้งผักได้ทั้งหญ้าเนาะ ขอให้แม่กะมีความสุขตลอดไปเด้อพี่น้อง อันแม่กะบุญที่แม่สร้างมาก็ขอให้ไปค้ำนำสู่แม่ตลอดไปเนาะ บ่ได้ยินบ่ บ่ เออ บ่ ลาวว่า ลาวบ่ได้ยินได้เพิ่นผู้จ่อยนี่ เออ บ่ ลาว ชาวบ้านทั้งกัน ป้าเม้าก็สิกำให้แม่มัด เอาแม่ แม่น แจกกำละเฮือนแม่ ถ้าบ่มีทางคุณแม่ละไม้อุดหนุนมางานดีๆ คึกคืนแบบนี้คือสิบ่เกิดขึ้นเนาะแม่ เว้าผิดเว้าถูกไปเด้อบาดนี้ เนาะ แม่ แม่เฒ่าเสียใจเด้ ไปใสเลย อ่ะ กระจองมือเดียวโลด เอาเลยละนาง ราคา โดย เอา โดย เอาโลด เอาโลดเด้อแม่เด้อ อุ้ยลืม อันนี้ไว้นำ แม่อุ่นได้บ่เอาบ่ ไม่ต้องปล่อยแล้ว ลืมเลย ทางนี้ก็เฮ็ดหยังนี่ มือดีบ่ มาเลี้ยงพระเลย โอ้ มาเลี้ยงพระ วันเกิดของแม่ละไม้ก็แม่น เพิ่นน่ะ พี่น้อง ตอนนี้ครับเพิ่นสิฉันข้าวเนาะ ได้ยินแล้วยังบ่ออกมา มันทันได้ออกมาบ่ ไอ้ตัวมันพุกทางนี้แหละ เข้ามาทางนี้ เพิ่นสิฉันข้าวเนาะ ทางนี้แหละ มื้อดีเนาะพี่น้อง ตรงกันกับบุญใหญ่เลย วันเกิดของคุณแม่ สามโมงบ่าย 3 ครับ มื้อนี้นะ วันเกิดคุณแม่ก็ตรงกันเลย เจ้าเฮ็ดข้าวปุ้นลงมาถวาย ถวาย ลงมาแล้วพี่น้องผู้ ครอบครัวไผครอบครัวมัน ถวายเข้าวัด มีความสุขหลายพี่น้องมื้อนี้ มีความสุขพี่น้อง ชาวบ้านเฮฮาขนาดเลย พระอาจารย์ ครูบาอาจารย์ เดือน 3 นี่ เดือน 3 ออกใหม่ 3 ค่ำ เจ้าเอาข้าวปุ้นมาถวายหลวงตา ว่าปีเป็นเดือน 3 นี่ ครึกครื้นขนาดเนาะ ทางพระเพิ่นกำลังสิฉันข้าวปุ้นเนาะพี่น้อง เจ้ามาถวายพ่อแม่ครูบาอาจารย์จังหวัด ห่อข้าวพัดสิได้บ่ได้แข่งคน ห่อข้าวบ่ได้แข่งคนได้บักหลาบาดนี่ เป็นแนวใด แต่เก่าแข่งคน แต่เก่าแข่งคน เพิ่นดีใจเนาะพี่น้องเนาะ ที่มีคนมาซอย อันสิเฮ็ดหลังคาเนาะ FC FC อันก็โมทนาบุญมา ชาวบ้านเพิ่นก็ดีใจ สิได้อันหลังคา โครงหลังคาเหล็กมุงวัดเนาะ สิบ่ได้อัน ฝนสิบ่ห้ำเพิ่น พี่น้องเพิ่นดีใจ เอามาฮอดนี่บ่าวแพงก็สิขอปิดคลิปส่ำนี้ก่อนเนาะ จั่งใดก็วันเกิดของคุณแม่ก็ตรงกับมื้อสันวันดีทางประเทศลาวนำ ก็ขอให้คุณแม่อยู่ดีมีแฮงเนาะ มีความสุขนำกัน ชาวบ้านก็มีความสุข เดี๋ยวบ่าวแพงสิถาม มีความสุขส่ำใด โอ้ย มื้อนี้มีความสุขส่ำใดแม่ มื้อนี้มีความสุขบ่ มีความสุขหลาย ชาวบ้าน เริ่มเก็บอาการ ชาวบ้านก็มีความสุข ใส่อันครูบา ดีใจแฮงโพ มื้อนี้เป็นวันเกิดของเอื้อย เจ้าอย่าไปเฮ็ดจักเทื่อเด้อ ว่าอย่าไปตบมือแต่เพิ่นได้ เพิ่นสิจิกน่ะ ว่าเมาว่า อวยพรให้คุณแม่ละไม้ วันเกิดลาวบ่ แม่น จักชื่อว่าได้ได้ แฮปปี้เบิร์ธเดย์เด้อแม่เด้อ ให้อยู่ดีมีแฮงเด้อ ความเจ็บอย่าได้ ความไข้อย่าให้มีเด้อ เป็นฮ่มโพธิ์ฮ่มไทรให้ลูกให้หลานตลอดไปเด้อ ให้ร่ำให้รวยตลอดไปเด้อ ชาวบ้านนาคองไผ่ดีใจแฮง พี่น้อง สาธุ ผู้มาช่วยวัดช่วยวา สาธุเนาะ สบายดีเบิดสู่ผู้สู่คนเด้อ สบายดี ร่ำให้รวยแล้ว ดีใจพี่น้อง คนมาห่อข้าวกระดับดินแล้ว สบายดี ส